내 마음에 소리 내려 허전할 때면은 정열을 그려주던 빨간 단풍잎 인생의 길서로 달라 멀리 갔어도 그 순정이 그리워라 빨간 단풍잎 세월이 흘러도 잊을 수 없다네 청춘 시절 꽃 펴주던 빨간 단풍잎 청춘 시절 꽃 펴주던 빨간 시청자 여러분 안녕하십니까? 우리 곁에 성큼 다가온 가을은 오색영롱한 예쁜 빛으로 산과들을 곱게 수놓고 있습니다. 요즘 들어 진한 색으로 갈아입은 단풍이 우리의 눈을 즐겁게 하는데요. 10월의 매혹적인 가을 풍경이 전해주는 정취와 여운은 모든 이들을 도취시키고 있습니다. 하여 오늘의 요정 한마당은 짙은 색채의 향연과 함께 가을 사랑과 고향의 정을 담은 노래들로 마련했는데요. 그럼 이어서 우리 함께 노래 단풍잎을 감상하면서 가을 정취에 취해봅시다.
숲속에서는 새들이 지저귀며 반겨주고 노란색, 빨간색으로 단장한 단풍은 오고 가는 등산객들을 반겨줍니다. 정다운 고향 산길을 걷다 보면 마음속 깊숙이 간직해둔 추억들이 새삼스럽게 되살아나면서 아낌없이 도움의 손길을 뻗치던 고향 친구가 생각나긴 합니다. 산동성 제남시에서 근무하고 있는 박정자 씨는 올해 어머니의 생일에는 꼭 달려오겠다고 마음먹었지만 직장일에 발목이 잡혀 성사하지 못했다고 했습니다. 그러면서 미안함에 생일 축복을 담아 노래 단풍의 노래를 요청해봤는데요. 요청한 노래를 함께 감상하시기 바랍니다. 이슬에 젖어 있는 다양산 단풍 추억을 불러주네. 고향이 그립구나. 가면은 언제 오나 눈물을 삼키시며 동구 밖에 오래도록
서 계시던 어머니 보고 봐라 날이 갈수록 보고 봐라 어머니 하얀산 단풍 위로 기러기 울며 나네 보고 봐라 날이 갈수록 보고 봐라 어머니 하얀산 단풍 위로 기러기 울며 나네 가슴 불태우는 다향산 단풍 사랑을 불러주네 옛사연 꿈을 찾네 가면은 언제 오나 이슬이 맺히어 고향 언덕 단풍처럼 곱게 피던 수능구 보고 봐라 날이 갈수록 보고 봐라 수야 하얀산 단풍 위로 기러기 울며 나네 보고 봐라 날이 갈수록 보고 봐라 어머니 하얀산 단풍 위로 기러기 울며 나네 갈수록 보고 봐라 어머니 하얀산 단풍 위로 기러기 울며 나네 단풍이 짙게 물든 산길을 걸으며 바람이 싣고 오는 가을의 향기를 만노라면 시간의 무상함을 느끼게 됩니다. 나무들 사이로 스며드는 금빛 햇살은 떨어지는 단풍 잎사귀에도 마지막 위로인 듯 아낌없이 빛을 안겨줍니다. 흐르는 시간 속에서 잊고 지냈던 소중한 순간이 문득 떠오르는 산길. 화룡시에 살고 있는 고철남 씨는 올해의 고향의 가을길을 걸어봤다고 했습니다. 그는 국경절 기간 부모님을 모시고 단풍잎을 보면서 등산도 했는데 그림 같은 풍경에 매혹되어 기뻐하시는 부모님을 보니 자신도 덩달아 기분이 좋아졌다고 했습니다. 고철남 씨는 여러분께서도 부모님과 함께 단풍 구경을 하기를 바란다면서 소품 3개를 요청해봤는데요. 요청한 소품을 함께 감상하시기 바랍니다. 아이 우리 가수는 아직 다치지 않았구만. 이거 실험났습니다. 여러분 글쎄 내 말 좀 들어봅소. 이번에 국가에서 우리를 잘 살게 한다고 그 고속도로인지 그 3기를 낸답니다. 글쎄 3기를 낸 게 좋은데 왜 하필 이 넓은 땅에서 딱 우리 가수밭을 이렇게 이래야 되는가 말입니다. 이 말이 맞을까 말이 맞습니까? 그것도 사전에 토론도 없이 계약서에다 도장도 찍기 전에 이렇게 내 때까지 이랜다까이 이것이 말이 되는가 말입니다. 자관이 내 오늘 우리 가수 오늘 다친 날이거든. 없습니다 없어. 아버지는 어째 여기 왔을까? 야야야야 너는 어디 전화기도 죽여놓고 쌀쌀거리고 어디에 돌아다니냐? 어째 여기 왔는가? 야 뭐래 오늘 큰일 생겼다. 예? 무슨 게? 시공대들이 토론도 없이 이 우리 가수밭을 이래단다. 걔 오늘 우리 과수밭을 민다는 거는 누군지 들었습니다. 어서 쌍대리기를 했다. 무슨 게 쌍대 아버지? 그래 다른 말은 하야니까. 야 살았다. 야 예? 그래 너는 어째 여기 와 있니? 어째 와? 잠깐만 내 어째 여기로 왔는가? 내 어째 여기로 왔습니다. 야 네 여기로 뭐 내가 어떻게 아냐? 그게 나도 그 쌍대 아버지 돼서 듣고 여기 올라왔었구만. 이렇게 큰 일이 먼저 들었으면 내한테 먼저 말해야 되지. 말하면 아버지 가만히 있겠는데.
그래 내 어떻게 가만히 있니? 이게 어떤 가수인데 내 가만히 있으면 되니? 내 글쎄 이거 어떻게 말하면 야야야 어찌 이거야. 우리 아들내미 오늘 그저 목숨을 내걸고 한번 해보자. 예? 야 이게 아닌데. 야 이거 어찌는가 이거 올라오겠네. 아버지 이거 어찌겠습니까? 뭐? 아버지 아버지 여기 있지 말고 집에 내려가서 내 여기는 내 지킬게. 아버지 원래 혈압이랑 대대 높은 게 저 시공대들이 오면 쌈이랑 일어나면 그러다 땅에서 실드 번져지면 어찌겠어. 빨리 집에 내려가서. 예? 야 광원적 시간이기도 아들이 다른 거 다르다 야. 예 그렇지 내 늙인들. 내 아들이지? 그렇지 내 아들이지. 뭐야? 아이 내 아들이란 말이. 말 좀 뒀어. 알았어 아버지 빨리 집에 내려가. 야 이것들 나는 야 이만 살만히 다 살았다. 이것들 야 이게 아닌데. 야야야 무슨 아이 무식이야 야 우리 사람이 살면서 한 번 죽지 뭐 두 번 죽냐? 야 아버지는 무슨 소리 저 죽긴 뭐. 어때요? 아버지 무슨 말씀을 그렇게 하십니까? 몇 년 전에 엄마를 저 세상 보낸 것만 해도 내 가슴이 막 찢어지는 것 같은데 이런 작은 일 가지고 내 아버지까지 저 세상 보낸다는 게 이게 글쎄 말이 됩니까? 아버지 내려가셔. 빨리. 아이 이렇다. 빨리 내려가란데. 빨리 어제 또 빨리 내려가란데. 여보 싫으면 없어. 우리 해철이선 다 컸구만. 다 컸어. 엄마 근심마. 내 아버지를야 잘 지킬게. 우리도 이제는야 잘 살게 됐어. 내 그 계약서에다가 도장까지 탁 찍었어. 이제 그 보상금이 나오면 내 차를 척 따가지고 아버지 심심할 때마다 그래서 자기 옆에다 척 싣고 시내려가서 올릴 거 쓰고 내릴 거 쓰고 내릴 거 썼다 올릴 거 쓰고 또 올라갔다 내려가. 이게 무슨 일이냐? 아이 아버지를 줘. 야야 도장 찍었다는 건 무슨 소리야? 무슨 게? 도장? 아버지 걔가 확실히 내 입을 이제 도사 찍었다고 말했습니까? 아우 야 이거 잘못됐다 이거 어찌는가? 아버지 내 귀찮을 좀 수상하다 했다. 그치 토론도 없이 우리 가수는 민다까 여기 무슨 문제 있다 했다. 아버지 진짜 없어. 아버지 진짜 없어. 아버지 우리 말하겠어요. 야 지금 말을 하게 되니 니가 진짜 보자. 그래 무슨 게 나는 무슨 올리고 내리고 올리고 내가 뭐 개야. 아이 그 뒤에 말 나했어. 이게 한 개가 한 가지니까 못 쓰게 서라 잠깐 아버지 여기 뭐. 아버지 여기는 넘어온 날에는 아버지 이제 말한 그게 그만 예. 개? 에이 나 말해. 넘었어. 여기도 그만 예. 여기도. 뭐 잡았어. 나지부터. 아라라라라라. 못 잡겠지. 아버지. 이거 아버지한테 나 얼려서 고작 건네 가게 하자 그러지? 아예 올려오는데 뭐. 에이구 정말. 아버지 사겠지. 아버지 어째 그랬니? 아버지 정신 차리고. 너무 좀 잡았다. 말해. 내가 도장 찍냐? 아버지 이래 내긴 누구 뭐. 야야 니만 니좀 하지. 이거 어찌 내렸어. 야 내가 못 들을 거 아니야. 애새끼 도라치. 야, 아버지, 모든 일은 내 데다 맡기고 집에서 배날 보내는 게 아니었습니까? 나도 생각이 다 있습니다. 야 생각이 있다는 놈이 그만 도장 찍냐? 아버지, 그래 말하면 도사 안 찍겠습니다. 아무래도 누기 찍으나 찍지.
야, 왜 찍는가? 아, 죽어도 아이 찍으면 되지. 아버지, 아이 과수원에서 돈 얼마나 번다 그랬고. 아버지, 이제 이 보상금이 나오면 여기 고속도로 밑에다가 유람지도 그리고 식당 가고 여관 가고 어째 돈 못 벌겠습니까? 아이 그렇습니까? 사람이 살면서 도의 전부인가 하냐? 어? 도의 전부 아니다. 예, 아버지. 어째 이렇게 버텨가지고 돈 더 받을까 그래 잼도. 이 아버지, 너 시공대 들어오라구만. 무슨 아니야? 야, 서라! 야, 서! 너네 밀겠으면 내부터 밀어, 내부터! 자, 내부터 밀어봐! 아버지 어째 딱 밀어! 빨리 일어나서 아버지. 아버지 일어나서 아버지 일어나시네. 아버지 일어나서 아버지 일어나서. 야, 뭘로 해! 야! 아버지. 야. 아버지 저기 이진 나오라구만. 가라, 오래라! 예. 아이, 형님. 저 아버지. 야, 아버지 오지 전에. 맞아? 자, 해철이 아버지, 오래간만입니다. 쟤 누구야? 예? 쟤 나를 잘 알아? 이제부터 진짜이구만. 진짜인데 진짜니까 예해야겠지만 이 진짜 예. 야, 해철이 아버지, 아이, 언제 이랍니까? 어째랍니까? 아이, 이번 일은 우리 백성들 위한 일이라며 어째 내만 딱 피해를 주니? 그래 나는 백세 아이야. 이 눈에는 내 백세 아이 돼 보이니? 아바 그게 어디 피해를 주는 일입니까? 아니 보상금도 톡톡하게 준다고 했잖아. 진짜 못 가게. 자, 해철이 아버지, 저 해철이 도자 탁 찍었다가 나 아버지도 다 동의했는가 했습니다. 도장 같은 소리라고 소리. 야, 아니 아버지, 이제 이렇게 난 뭐야 됩니까? 저를 또 누구야? 예? 내 저를 잘 알아. 야, 아버지도 좀. 야, 해철. 야, 니 내가 말할 때 뭐래? 니 아버지 다 동의했다면서? 아이 글쎄 그거는. 이 정말. 아버지, 내 원래 좀 일찍 아이 찾아뵈야 되는 거 그랬습니다. 그 시끄럽다. 일찍 오든 늦게 오든 내하고 아무 상관이 없다. 난 답은 딱 하려다. 알겠다. 예? 아바 그게 아바야. 그게 아이 된다면 그 아이 되는 일인가 하니까 안 돼. 야, 그래. 이 넓은 땅에서 어디를 밀지 못해서 딱 우리 가슴 같은 일했는가 말이다. 하지만 아바 이거는 나라에서 교육 세워서 추진할 일이지. 저 진짜 결정할 일인가 한도. 야, 그러면 어째 그 석인의 가수원 밭하고 천장에 그 밭은 이렇게 묘하게 이렇게 피해가고 그래서 우리 밭만 이랬는가 말이다. 이것이 웃기는 거야, 웃기세요. 다른 집에서는 다 밀지 못해 그래도 그만. 됐어. 저희들이 먼저 내려가 있어요. 예. 자, 해철이 아버지, 내 아버지 마음이 다 안다. 나도 나를 보는데 네 어떻게 나를 아니? 예? 야, 이 정말. 알았어. 아버지 아버지. 너 진짜 못 가겠네. 자, 해철이 아버지, 이 시간 정말 빠르지? 내 군대 갔다 와서 소학교 민영교원으로 분배받아 저 해철이니 집에서 주습받고 있을 때 어제 같은데 벌써 이렇게 20년이나 지났습니다. 그때 해철이 엄마 해철이 딸이 주고 매일 아침마다 내 밥공기 속에다 삶은 달걀 한 개씩 묻어주고 정말 친엄마 같은 분인데 됐다. 이 과수의 아버지한테는 단순한 과수의 아니라는 거 나도 잘 알고 있습니다. 이 아래를 내려다보면 저기에 해철이만 누워 계신 곳을 내려다볼 수도 있고. 됐다. 그만해라. 근데 아버지 생각해 보십시오. 이 길목을 튀우는 게
해철 아버지, 나라에 얼마나 큰 공헌을 하신지 아십니까? 나도 그걸 몰라서 그런 건 아니다. 예, 나도 다 안다. 야, 임마. 나는 너무 억울하고 안타깝고 이 가슴이 아파서 그랜다. 이 가수원은 내하고 우리 노치 꿈과 추억이 깃든 가수원이다. 생전에 우리 노친하고 둘이서 이 손발이 터지도록 민둥산을 개척해가지고 매일 날마다 등지에 물을 쥐고 이 산등성을 몇십 번, 몇백 번씩 오르내리면서 10년 넘게 이 가수원을 꾸렸다. 이제 겨우 저 수확을 눈앞에 두고 있는데 이게 무슨 말이 되냐? 말이 되는가 말이다. 그러게 말입니다. 우리 집, 아니 우리 조만강 지역이 하루빨리 빈곤에서 벗어나고 부유의 길을 나가자면 이럴 수밖에 없습니다. 됐다. 알았다. 밀어. 이 내 마음속의 상처까지 깨끗하게 싹 밀어라. 그런데 한 가지만 부탁이나 하자. 밀더라도 딱 한 달만 참아주면 안 되겠냐? 딱 한 달만. 미안합니다. 야, 임마! 너도 이제 말했대야. 우리 노치 제 새끼도 아까워서 안 먹이던 달걀을 네 밭공기다 묻어줬으면 네 지금 와서 이래서는 안 되지, 안 돼! 이제 한 달만 참아주면 저 수학이다. 내 우리 놓친 제사상에다가 딱 한 번이라도 이 사과배를 올려놓고 맛이나 보게 하는 게 이게 도리 아니야, 도리. 이 딸이 내 빌게. 아버지. 미안합니다. 아버지 그 마음 내 모르는 게 아니다. 저 세상에 계시는 우리 어머니도 꼭 이해할 겁니다. 내 진장으로서, 아이, 내 아버지 아들로서 담보한다. 이제 이 생일이 뚫리면 내 아버지한테 제일 좋은 고제다 꼭 새로운 과수원을 만들어드리겠습니다. 미안합니다. 정말 미안합니다.
어떤 이들은 가을의 변화와 성찰의 의미를 부여하기도 합니다. 변화는 나뭇잎의 색깔, 열기가 가셔진 선선한 공기 때문이 아닌가 합니다. 곤춘시에 살고 있는 김련자 씨는 건강하시던 부모님이 연세가 들면서 쇠약해지는 모습을 보면서 세월의 무정함을 또 한 번 실감하게 됐다고 했습니다. 그러면서 올가을에는 부모님을 모시고 경치 좋은 산천도 찾아보린다면서 노래 낙엽 따라 가버린 사랑을 요청해왔습니다. 김련자 씨 부모님의 빠른 쾌유를 바라면서 요청한 노래를 보내드립니다.
한국에서 살고 있는 최정금 씨가 보내온 요청 사연입니다. 한국에 간 지 5년이 되는 그는 올해 여름에는 고향에 다녀오려고 했으나 이런저런 사정으로 소원을 이루지 못했다고 했습니다. 그러면서 미안한 마음으로 안도현에 살고 있는 어머니 김명자 씨에게 노래를 요청해봤습니다. 그리고 최정금 씨는 딸이 쇠돌이 되도록 어머니에게 한 번도 보여드리지 못해서 늘 미안한 마음이 앞선다고 했는데요. 자식 걱정에 마음고생이 많으신 어머니를 생각하면 너무나도 죄송하다는 최정금 씨. 어머니께서 즐기시는 노래 한 곡으로 미안함을 약간이라도 미봉하고 싶다고 했습니다. 그럼 최정금 씨가 하루빨리 부모님과 상봉하기를 바라면서 요청한 노래 아 고향을 보내드립니다. 봄이면 종날이 지송 밭갈이 바쁘다 지송 여름이면 가로등불 아래서 들려오는 기타 소리 가을엔 벼 이상 넘시 푸른 새 날아오네 겨울이면 썰매 타는 아이들의 웃음소리 명랑도 하네 아 고향 아 나의 고향 사납게나 그리운 고향 그 품에 안기고 싶네满山遍野的鲜花，潺潺流淌的溪水，吹叠细细的花瓣，松子秋雪的叮咛，我像弥漫的田野，夕阳垂钓的河湾。唯美甜蜜的初恋，依依惜别的春怀。啊，故乡，啊，我的故乡，多少次梦游的故乡，醒来泪流满
햇살이 눈부시고 오색 단풍이 아득히 뻗어 있고 오곡백과가 넘실대는 가을은 그야말로 아름답고 풍요로운 계절입니다. 풍성한 가을을 맞은 우리의 마음에도 언제나 간직하고픈 삶의 빛깔이 차곡차곡 쌓이고 있습니다. 그럼 우리 모두 가을의 풍성함과 오색 향연을 다시 한번 마음에 담아보면서 풍성한 가을을 즐겨봅시다. 끝으로 노래 단풍잎 사랑을 보내드리면서 오늘의 요청 한마당 여기서 인사드리겠습니다. 본 프로그램은 연변방송 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 안녕히 계십시오.